설정됐어요. 좌측 전면 번호를 종료할게요.
좌측 좌측 전면 버너의 오빠 갈비탕 어쩌고 해서 갈비탕인가 보네요. 맞지? 아빠한테 엄마 힘들다고 보내라. 포커스가 어디냐고. 갈비야? 누가 먼저 먹었냐? 내 거 아니야, 진짜 내 거 아니야. 이것도 아빠 좋아하는 거. 이것도 아빠 좋아하는 거. 이것도 아빠 좋아하는 거. 이것도 아빠 좋아하는 거. 밥만 아빠가 좋아하는 게 아니야.